الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެން ދުނިޔެއިން ޚަލްޤު ކުރެވުމަށްފަހުގަ، އަޅުގަނޑުމެންނަށް އުޅެންވާ ގޮތެއް އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެއިލާހުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާ، އަޅުގަނޑުމެންނަށް އެ ބަޔާން ކޮށްދެއްވެވި ހިދާޔަތަކީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގަ އަޅުގަނޑުމެން ހޭދަކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވާފައިވާ ހިދާޔަތް. އެ ހިދާޔަތަށް އަޅުގަނޑުމެން އުޅެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ މި ދުނިޔޭގެ ޙަޔާތް އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ކޮށްދެއްވާ، އަދި ހަމަފަދައިން އުޚްރަވީ ޙަޔާތްވެސް އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ކޮށްދެއްވާނެ ކަމުގެ ޚަބަރު އަޅުގަނޑުމެންނަށް ވަނީ ދެއްވާފަ. އެހެންކަމުން މި ހިދާޔަތަށް ތަބާވުމަކީ މި އިންސާނާއަށް ލިބިގެންވާ އެންމެ މަތިވެރި ނިޢުމަތް. ހިދާޔަތުގެ މަތިވެރި ނިޢުމަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަކަށް ދެއްވާނެ އެންމެ މަތިވެރިވެގެންވާ ނިޢުމަތް. އެ ނިޢުމަތް ލިބިއްޖެ މީހާ އެއީ ހަމަ ގައިމުވެސް ބޮޑުވެގެންވާ ނިޢުމަތަކުން ނިޢުމަތެއް ލިބިއްޖެ މީހެއް. އަދި ހަމަ އެފަދައިން އެ ނިޢުމަތުން މަޙްރޫމް ވެއްޖެ މީހާ އެއީ ބޮޑުވެގެންވާ ނިޢުމަތަކުން މަޙްރޫމް ވެއްޖެ މީހެއް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ދެއްވަވާފައިވާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މިކަމާ މެދުގަ ވަރަށް ބޮޑަށް ވިސްނާލަން. މި ނިޢުމަތަކީ މީ އެއްވެސް ޙާލެއްގަ މުދަލާ ފައިސާއިން ނުވަތަ މި ބާރުވެރިކަމާ ޢިއްޒަތުގެ ސަބަބުން ހޯދޭނެ ނިޢުމަތެއް ނޫން. އޭގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިޢުމަތް ދެއްވަވަނީ އެއިލާހު ޚިޔާރު ކުރައްވާ އަދި އެއިލާހު އެދިވޮޑިގެންނެވި މީހަކަށް. އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކުރެ ޚާއްޞަ ކުރައްވާފައިވާ ބަޔަކަށް ލިބޭއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ނިޢުމަތުގަ ޝާމިލް ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ހިދާޔަތް ދެއްކަވާފައިވާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ހިދާޔަތަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ ވާން. އެ ހިދާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައިވާ ގޮތްތަކަށް އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރަން. އެ ހިދާޔަތުގަ އަޅުގަނޑުމެން ނުކުރަން އަޅުގަނޑުމެން އަންގަވާފައިވާ ކަންތައްތައް އަޅުގަނޑުމެން އެބަޖެހޭ އެ ކަންތައްތަކުން ދުރުވެ ރައްކާތެރިވާން. ހަމައެކަނި އެއްވެސް ޙާލެއްގަ އެ ހިދާޔަތަކީ އެންމެ ފުރިހަމަ ހިދާޔަތު ކަމަށް، އަދި ހަމައެފަދައިން ހިދާޔަތަކީ އެންމެ މޮޅު، އެންމެ ރަނގަޅު، ހަމައެފަދައިން އެންމެ ކާމިޔާބު ވެގެންވާ ހިދާޔަތްކަން ހަމައެކަނި ޤަބޫލު ކުރުމަކުން އަޅުގަނޑުމެންނަށް ފުދޭކަށްނެތް. އޭގެ ބަދަލުގަ އެ ހިދާޔަތާ އެއްގޮތަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރުމާ އެކީގަ އެ ހިދާޔަތާ އެއްގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ޢަމަލު ކުރަން. އެހެން ނޫން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިދާޔަތަށް ހަމައެކަނި ސަޕޯޓު ކުރާ ސަޕޯޓު ކުރުމަކުން އޭގެން ފައިދާ ނުކުރާނެ. މި ނިޢުމަތަކީ މީ ކުރިން ދެންނެވުނު ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކުރެ ވަކި ޚާއްޞަ ބަޔަކަށް ދެއްވާފައިވާ ނިޢުމަތެއް. މި ނިޢުމަތް ލިބިއްޖެ މީހާ އެއީ، މީހާއަކީ އެއީ ދުނިޔޭގަވެސް އަދި ހަމައެފަދައިން އާޚިރަތުގަވެސް ކާމިޔާބު ލިބިގެންވާ މީހެއް. އެހެންކަމުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އެ ހިދާޔަތުގަ އަޅުގަނޑުމެން ސާބިތުވެ، އެ ހިދާޔަތުގަ އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފައިވާ ގޮތަށް އަޅުގަނޑުމެން އުޅެވޭތޯ މަސައްކަތް ކުރުން. އެ ހިދާޔަތަށް އުޅުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރުން. އެހެން ނުވެއްޖެ ކަމުގަ ވާނަމަ، ކުރިން ދެންނެވުނު ފަދައިން ހަމައެކަނި އަޅުގަނޑުމެން މި ހިދާޔަތަކީ މީ އެންމެ ރަނގަޅު ހިދާޔަތްކަން ހަމައެކަނި ބުނެލުމަކުން އެއްވެސް ޙާލެއްގަ މީގެން އަޅުގަނޑުމެންނަށް ފައިދާއެއް ނުކުރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކުރެ ގިނަ މީހުންނަކީ މި ހިދާޔަތަށް ފުރަގަސްދީ، މި ހިދާޔަތާ ދެކޮޅުވެރިވި މީހުން. އެކަން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުރުއާނުގަޔާ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެ މީސްތަކުންގެ ތެރެއިން އެންމެ ގިނަވެގެންވާ މީހުންނަކީ އެއީ މި ހިދާޔަތަށް ފުރަގަސްދޭނެ މީހުން ކަމަށް، އަދި ހަމައެފަދައިން އެންމެ މަދުވެގެންވާ މީހުންނަކީ މި ހިދާޔަތުގަ ސާބިތުވާނެ މީހުންކަން އަޅުގަނޑުމެންނަށް ވަނީ އަންގަވާ ދެއްވާފަ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ބަލަންވީ މި ހިދާޔަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވާފަ ވާއިރުގަ، މި ހިދާޔަތު ﷲ ސުބްޙާނަހޫ ޚާއްޞަ ކުރެއްވި މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމަނުއްވާފަ ވާއިރުގަ، މި ހިދާޔަތަށް ޝުކުރުވެރިވާ ބައެއްކަމުގަ ވާން. މި ހިދާޔަތުގަ އަންގަވާ ދެއްވާފައިވާ ގޮތަށް އުޅުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން. އެހެން ނުވެއްޖެ ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ ހިތާމަކުރާ ބައެއްކަމުގަ ވެގެން ހިނގައިދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި ލިބިވޮޑިގެންވާ ކަމެއް އެއީ މި ހިދާޔަތުގެ ނިޢުމަތް މީސްތަކުންނަށް ދެއްވެވުން. އާދެ، ސުވަރުގެ ވަންތަ އަހުލުވެރިން އެބައިމީހުން ސުވަރުގެ ވަނުމަށްފަހުގަ އެބައިމީހުންނަށް އެ ހިދާޔަތް ދެއްކެވި ކަމަށްޓަކާ އެބައިމީހުން ﷲ އަށް ޙަމްދު ކުރޭ. އެބައިމީހުން ބުނާ ބުނުން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. އެބައިމީހުން އެދުވަހު ޤިޔާމަތްދުވަހުގަ ބުނާނެ، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ތިމަންމެންނަށް މި ނިޢުމަތްތައް ދެއްވި ފަރާތަށް، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތިމަންމެން ޙަމްދު ކުރަމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންމެންނަށް ހިދާޔަތް ނުދެއްކެވިނަމަ، ތިމަންމެންނަކީ އެއީ ހިދާޔަތް ލިބިގެންވާ ބައެއްކަމުގައި ތިމަންމެން ނުވީހޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީކަން އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދައްކަވާ ފަރާތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެން ފަރާތަކަށް އެ އިލާހު ހިދާޔަތް ދައްކަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ދެއްވާފައިވާއިރުގަ އަޅުގަނޑުމެން މި ނިޢުމަތަށް ޝުކުރުވެރިވާ ބައެއްކަމުގައި ވުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރަން އެބަޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ހިދާޔަތުގައި ސާބިތުވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ މި ހިދާޔަތުގައި ބަޔާން ކުރައްވާފައިވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އަމުރުތަކަށް ކިޔަމަންތެރިވެ، އަދި ހަމައެފަދައިން އެ އިލާހު ނަހީ ކުރައްވާފައިވާ ކަންތަކުން ދުރުވެގަންނަ ބައެއްކަމުގައި އަޅުގަނޑުމެން ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.